สวัสดีค่ะพี่น้องป้องปายสู่ผู้สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 4 ตุลาคม 2566 ฝนตกน้ำหลากพี่น้องจ้า น้ำมาอย่างคักเลยจ้า เห็นข่าวกะน้ำท่วมหลายหม่องหลายบ่อน กะดูแลเจ้าของเด้อพี่น้อง ไปไสมาไสกะได้จ้า ฝนตกถนนเป็นหลุมเป็นบ่อ กะให้ขับระมัดระวังเด้อจ้า คลิปนี้มื้อนี้สาวบ้านนามีตัวเลขจากแนวทางใหม่จ้า ทางพุ้นล่ะแหล่งข่าวใหม่เนาะจ้า เป็นของคุณแม่สารคาม แม่สารคามเพิ่นติดต่อมา เพิ่นอยากวางในตัวเลขในช่องจ้า เพิ่นบอกว่าหลักร้อยและหลักสิบเพิ่นนี่อย่างแม่นเลยเด้จ้า เพิ่นอยากมาแบ่งปันในช่องเนาะค่ะเนาะ อยากให้พี่น้องแฟนช่อง FC จับตาแนมจ้า สำหรับผู้ใดมักเลขหลัก เพิ่นปักหลักให้หลักร้อยและหลักสิบ แม่นคักเพิ่นว่า แล้วเลขคุณแม่สารคาม น้อยหางมากจ้า ตามที่ได้เว้ากันเนาะค่ะ มื้อนี้ก็ได้โทรคุยกัน ทางคุณแม่เพิ่นบ่สะดวกที่จะให้เสียงสัมภาษณ์เด้อจ้า ก็ให้สาวบ้านนานั่งมาเว้าแว่ๆ แว่ๆ สู่พี่น้องแฟนช่อง FC ฟังจ้า เพิ่นให้ตามหลัก ให้เบิ่งตามหลักของเพิ่น หลักร้อยและหลักสิบ แล้วเลขที่เพิ่นจับคู่ให้สี่หาง บ่หลายพี่น้อง ข้างบนสี่หาง สำหรับข้างล่างกะน้อยจ้า เอาค่ะ บ่เว้าหลายยายไป ไปเบิ่งพร้อมๆ กันนำกันเป็นงวดแรก เป็นแหล่งข่าวใหม่ มักก็กดไลค์กดแชร์นำเด้อพี่น้อง เปิดการมองเห็นจ้า ในงวดวันที่ 16 ตุลาคม 2566 แม่สารคามเพิ่นให้มาแบบนี้จ้า หลักร้อย เพิ่นให้มามี 2 มี 4 มี 6 หลักสิบ เพิ่นให้มามี 7 มี 5 มี 0 จ้า แต่ทางคุณแม่เพิ่นจับให้แบบนี้เด้อจ้า เพิ่นจับบ่หลายหางพี่น้อง เพิ่นจับให้แค่สี่หางจ้า เพิ่นจับคู่ให้เนาะ มี 72 62 73 63 จ้า เน้นบนกันล่างเด้อ เลขเพิ่นนี่ คือเป็นหลักบนแต่ว่ากันล่างทิ้งไว้แน่จ้า สำหรับ 72 62 73 และ 63 แต่แนวทางเลขล่างเพิ่นนี่ เพิ่นบอกว่า สามโตมาโตนี่ สามโตมาโตนี่มี 3 มี 0 มี 6 เนี่ย ภายในสามโตจั่งใดก็มาให้เห็นโตหนึ่งเพิ่นว่า แล้วกะ 4 กับ 8 นี่กะสองตัวมาตัว มาให้เห็นคักๆ โตหนึ่ง โดยส่วนโตแล้ว คุณแม่สารคามเพิ่นจับให้แบบนี้เด้อค่ะ เพิ่นจับให้ 86 กับ 40 จ้ะ สำหรับเลขล่าง มักบ่พี่น้อง สาวบ้านนาย่างมักเลขเพิ่นเด้อจ้ะ คือเลขบ่หลายโตแหมจ้ะ แยกบนแยกล่างให้พร้อม แล้วกะน้อยหางพร้อมจ้ะ แล้วกะแยกหลักให้พร้อม ถ้าผู้ใดมักหลักตามที่เพิ่นเฮ็ดให้เนาะ ตามหลักที่เพิ่นส่งมาให้นี่ จับหลักได้เลย ถ้าบ่มักจับโตที่เพิ่นจับให้ สามารถจับหลักเอาได้เลยจ้า สำหรับที่เพิ่นเฮ็ดให้เนาะ จ้ะ ตามนี้จ้ะ สาวบ้านนาก็เลยว่า คันพี่น้อง อันนี้ก็แคปเอาเด้อค่ะ แคปเอาไว้ ถ้าเบิ่งเอาไว้ ทุกซุนๆ หลายอาจารย์หลายสำนักเบิ่งจ้ะ ก็ดีใจค่ะ ที่คุณแม่สารคามเพิ่นติดต่อมาให้วางตัวเลขในช่องเนาะค่ะเนาะ ก็ตามนี้เป็นงวดแรก ให้พี่น้องแฟนช่อง FC เนาะค่ะเนาะ จับตาแนมดีๆ จับตาเบิ่งเลขเพิ่นดีๆ เป็นงวดแรกเนาะค่ะ สำหรับผู้ใดสนใจเนาะค่ะ อยากวางตัวเลขในช่อง ก็สามารถแอดไอดีไลน์สาวบ้านนามาได้โดยตรงเลยเด้อจ้า บ่ว่าจะเป็นสูตรหวยคำนวณ เลขความฝัน เลขมีที่มา หรือเลขบอกบุญ คือจั่งคุณแม่สารคามนี่ค่ะ เพิ่นก็แอดไลน์มา มาเว้า มาฝาก มาต้อน เว้ากันบักโดนเด้จ้า แล้วเพิ่นก็ส่งสถิติย้อนหลังมาให้เบิ่ง อู้ เดินดีพี่น้อง หลักร้อย หลักสิบก็ได้ จับตาแนมค่ะ ก็คิดว่าเลขเพิ่นนี่ก็งามอยู่พี่น้อง 72 62 73 63 ไปค่ะ ไปหาจับฉลากกินแบ่งทิ้งไว้ก่อนก็ได้เนาะ จับพลัดจับผลูบ่แน่เด้อพี่น้อง ดวงสมพงษ์กันอาจจะพุ้นละ รางวัลที่ 1 เนาะ ความฝันจ้ะ สำหรับคนมักตัวเลขก็ได้ ทางคุณแม่ก็เพิ่นก็มักตัวเลขคือกันพี่น้อง สูตรเพิ่นนี่บ่ต่ำกว่า 100 เพิ่นว่า คิดจนปวดหัวพุ้นล่ะค่ะ อยู่กับนำสูตรนี่เฮงเฮ็ดเฮงม่วน เพิ่นว่า ปันเรียนหนังสือใหม่เนาะจ้ะ เอาค่ะ ฟังชัดๆ ฟังให้เข้าใจ คันจั่งใดก็แคปหน้าจอทิ้งไว้ แคปบ่ทันกดหยุดหน้าจอแล้วแคปเอาเด้อพี่น้องค่ะ เดี๋ยวสาวบ้านนาจะทวนตัวเลขให้ฟังอีกครั้งหนึ่งเนาะค่ะเนาะ อีกครั้งหนึ่งจ้ะ จากคุณแม่สารคาม เลขแม่สารคามในงวดวันที่ 16 ตุลาคม 2566 หลักร้อย มี 2 มี 4 มี 6 จ้า หลักสิบ มี 7 มี 5 มี 0 สำหรับที่เพิ่นจับคู่ให้มี 72 62 73 และ 63 จ้า สำหรับเลขล่าง เลขล่างนี่เพิ่นให้มาแบบนี้เด้อจ้ะ สาวบ้านนาเขียนตามที่เพิ่นเขียนให้สาวบ้านนาเบิ่งจ้ะ เลขล่างนี่เพิ่นบอกว่าสามตัวนี่มาตัว ก็คือมี 3 มี 0 มี 6 สามตัวมาตัว แล้วข้างล่างนี่ 4 กับ 8 นี่สองตัวมาตัวจ้ะ แต่เพิ่นจับคู่ให้เด้อค่ะ จับคู่ให้นี่เพิ่นจับให้ 86 กับ 40 จ้า สำหรับเลขล่างเนาะค่ะเนาะ กะตามนี้เด้อจ้า เป็นงวดแรกสำหรับคุณแม่สารคาม ขอบคุณคุณแม่สารคามหลายๆ ค่ะ ที่นำตัวเลขมาฝากมาต้อน ฝากพี่ต้อนน้องของสาวบ้านนา FC ที่น่ารักสุขุสุคน ก็ให้ไปเป็นแนวทางก่อนเนาะค่ะ งวดแรก คันจั่งใดค่อยเว้ากันอีกจ้ะ ก็จับตาดูดีๆ ค่ะ อย่าพลาดเป็นเด็ดขาด เพราะว่าคุณแม่เพิ่นคอนเฟิร์มว่าหลักร้อยและหลักสิบเพิ่นนี่สุดแม่นพี่น้อง แม่นอีหลีสาวบ้านนาเพิ่นว่า เอาค่ะ จับตาแนมจ้า คันจั่งใดก็ได้เนาะ มาคลิปนี้ก็คือเก่าล่ะค่ะพี่น้องจ้า ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กริ๊งๆ เป็นกำลังใจให้สาวบ้านนาแหน่เด้อ เพื่อจะไม่พลาดคลิปต่อไป เปิดการมองเห็นออกไปจ้า ผู้ลางคนก็ว่าบ่เห็นสาวบ้านนาเนาะ เอาค่ะ ในงวดวันที่ 16 ตุลาคม 2566 สาวบ้านนาก็ขอพี่น้องแฟนช่อง FC สู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า สาธุสา บุญรักษาเทวดาคุ้มครอง ไปแล้วจ้า พ้อกันคลิปหน้า สวัสดีค่ะ